하! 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 나는 이야기 마법사! 내 맘대로 무엇이든 있다니? 좋다! 멋지게 변신게! 오늘의 이야기는? 인어공주 여기는 바닷속 인어공주가 살고 있죠! 인어공주 납놉시오! 인어, 임금님, 왕부님도 납놉시오! 오, 그래! 물고기 백성들아, 잘 있었느냐? 어머어머! 신기한 물고기들도 많이 모였네요! 자, 손 좀 흔들어보거라! 심심하군요! 아, 그래, 그래! کیthood의 물고기도 있네요! 그래, 그래! 이yr 오오오오오오 dome 쓰는 납놉시아 , 우리 딸! 조심해! 조심해! 뭐야, 뭐야. 아빠, 저 바다 위에 올라가고 싶어. 안 돼! 놀라졌어! 좋은 말로 상냥하게. 물 위는 위험해서 엄마가 안 된다고 했지요? 하지만 전 사람들이 어떻게 생겼는지 너무 보고 싶어요. 인어 공주님은 정말 호기심이 많으셔. 그래서 이 아빠가 준비한 게 있어요. 물 위에서 볼 수 있는 망원경 대령이요. 여기 바닷속인데 물안경이라도 좀 마시지. 됐다! 아빠 최고! 아주 그냥 딸바보 나셨어요. 딸바보 나셨어요, 딸바보. 무슨 소리, 백성들 앞에서. 나는 여보 바보. 아주 여보 바보 나셨어요. 여보 바보 나셨어요. 여보 바보 나셨어요. 여보 바보 나셨어요. 자, 어디 보자. 어? 바다 위가 보여. 배 위에 사람들이 있어. 어? 사람들은 두 개의 다리가 있어요. 맞아. 저분이 왕자님인가? 어떡해. 왕자님이 바다에 빠졌어. 어떡해요. 어떡해. 뚝딱아, 어서 왕자님을 바다 위로 데려가자. 어깨, 왕자님을. 꿈꾸는 바다 위, 바다 위, 바다 위. 어깨야. 바다 위, 바다 위, 바다 위. 왕자님, 정신 차리세요. 당신이 날 살렸군요. 고마워요. 이름이 뭐죠? 저는... 인어... 왕자님! 왕자님! 왕자님, 왕자님! 왕자님, 왕자님! 무슨 하셨데려, 왕자님! 아이고... 빨리, 빨리 꿈으로 돌아가요! 아가씨... 왕자님! 왕자님! 왕자님을 다시 만날 수 있다면... 우리... 마녀 위로 나갈 수 없어요. 아... 그래! 마녀에게 한번 부탁해 보자. 아... 아... 나 마녀. 마법사 아니야? 마녀, 마녀. 나 여자. 아, 나 목소리 때문에 너무 오해 많이 받아. 정말 짜증나. 마녀님, 저 좀 도와주세요. 어머, 야, 싫어, 얘. 나 목소리 예쁜 애들 정말 싫어. 어, 진짜. 저에겐 두 개의 다리가 필요해요. 그렇게만 해주신다면 저의 모든 걸 다 드릴게요. 모든 걸 다? 좋아. 너의 소원을 들어주지. 다리를 줄 테니 목소리를 다오. 목소리? 아브라카타브라! 꿈꾸는 바다 위 바다 위 바다 위 인어공주님! 인어공주님! 목소리가 안 나와 어떡해 정말 목소리가 뺏긴다니 어떡해 저 아가씨 괜찮아요? 많이 아파요? 걸을 때마다 참을 수 없이 아파 다리가 아파요? 어? 맞죠? 지난번에 날 구해줬던 아가씨 다시 만나 다행이에요 그런데 말을 못하는군요 걱정 말아요 내가 지켜줄게요 왕자님! 왕자님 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 이번 댄스 파티에 왕자님하고 춤추고 싶어하는 공주님들의 명단을 제가 쫙 뽑아왔습니다 쫙 여기 됐어 난 이 아가씨와 춤출 거야 에이 무슨 무슨 딱 봐도 공주님 같지 않은데? 공주가 아니어도 상관없어 그러지 말고 저만 보세요 여기 명단을 제가 딱 뽑아 됐어! 알겠습니다 저와 춤추시겠어요? 걸을 때마다 아프지만 그래도 행복해 당신과 춤출 수 있어서 정말 행복해요 당신과 늘 함께 춤췄으면 좋겠어요 당신과 늘 함께 춤췄으면 좋겠어요 당신과 늘 함께 춤췄으면 좋겠어요 하하 임금님 어서 오셔요 감히 우리 딸 목소리를 저희 다 불러 잠깐 잠깐 좋은 말로 할 때 목소리를 돌려놓거라 딸 일이라면 물굴 안 가리는 다 센 소용돌이야 마녀를 삼켜라 잠깐 잠깐 목소리 바꿨습니다 충성 바꿨어 네 바꿨습니다 저기요 저 이 약을 먹으면 원래대로 돌아올 거예요 자 그럼 제가 이런 공중에 모셔올게요 너 일로와 일로와 그래도 혼나야지 넌 일로와 어 이글이 용승해 주세요 꿈꾸는 바다 위 바다 위 바다 위 자 조심해요 조심 발이 많이 아픈가 보군요 조심 조심해요 여기서 좀 쉴까요 인어 공주님 잠깐만요 아니 넌 그때 날 구해주던 네 맞아요 공주님과 함께요 그럼 당신이 인어 공주 마녀에게 목소리를 주고 다리를 얻었죠 이 약을 마시면 다시 원래대로 돼요 공주님 제발 발이 많이 아프잖아요 그래요 그래요 다시 돌아가요 당신과 함께 있고 싶어요 당신과 함께 있고 싶어요 당신과 함께 있고 싶어요 당신과 함께 있고 싶어요 하지만 더 이상 당신을 아프게 할 수 없어요 다시는 못 만날 거예요 다시는 못 만날 거예요 이제 내가 당신 곁으로 갈게요 마녀야 마녀야 나의 두 다리를 가져가고 나에게 인어의 지느러미를 따오 뭐야 누가 몰랐어 누가 몰랐어 그래 좋아 좋아 콜 나 사실 인기님 때문에 바다에 더 이상 못 살겠어 완전 무서워 내 자 왕자 서로 바뀌어라 아브라가 잡으라 아브라가 잡으라 우와 여기는 바다 속 인어 공주님과 인어 왕자님이 살고 있죠 아이고 아이고 우리 땅 우리 땅 박수 우와 물고기 친구들 안녕 우와 박수 인어 공주님 인어 왕자님 행복하세요 네 하 하 하 다 같이 하 하 하 하 인간 중심 복지도시 인천광역시에서 우리 친구들과 함께한 펑게타운 가족들을 소개합니다 하 하 야 하 하 하 하 하 하 오늘 하루 즐거웠다면 손 높이 들고! 튕! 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 펑핑둘이와 친구들! 피아나와 올라와! 마리오랑 마리오! 즐거웠다 마리오! 나 잘랑! 터 잘랑! 예명은 번개걸! 뚝딱이와 압박! 우와! 박수! 오늘 하루 즐거웠다면 손 높이 들고! 손! 튕! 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 모두 박수! 땅이 퍼지도록 뛰어보자 하늘이 높아도 올라보자 지구보다 빠르게 돌아보자 보자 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 우리 다시 이 자리에서 힘들어! 흔들어 들어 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 보자 피아나야! 친구들! 사랑해요! 피아나가 깜짝 놀래주기 작전을 만들기 위해 깜짝샘을 찾아갔어요 피아나만의 깜짝 놀래주기 작전 기대하세요 이 시각 세계였습니다 이 시각 세계였습니다 이 시각 세계였습니다 그럼 한 번의 전체 이 시각 세계였습니다 그럼요? 우와!